สวัสดีจ้า สวัสดี FC ทุกคนเนาะ มื้อนี้ลำเพลินได้หยังกิน เดี๋ยวสิขยับให้เบิ่ง ยากแน่ลำบากเนาะ แนวตั้งนี่ นี่ แจ่วเห็ดเด้อ แจ่วเห็ด มาจ้า มาจ้า ข้าวเหนียวใหม่นึ่งฮ้อนๆ น่ากินบ่ เบิ่งใกล้ๆ วันนี้มีอย่างเดียว ข้าวเหนียวนึ่งใส่กระติกเลย ข้าวเหนียวใหม่ ใหม่ๆเลย อู้ ควันหวยๆ เห็นปะ ควันหวยๆเลย ฮ้อนๆ ฮ้อนๆ หอม หอมข้าวเหนียวใหม่ ร้านพะแล่เอา แช่ธรรมดาแล้วแม่นบ่ แล้วก็ต้มน้ำอุ่นแช่อีก ต้มน้ำอุ่นแช่ข้าว จักประมาณ 30 นาที แล้วเฮาก็ล้างออก แล้วเฮาก็มานึ่ง ข้าวมันสิอ่อนนิ่ม นิ่มอยู่เบิดมื้อ มา บ่หลาย ถ้วยโลด มาเด้อ มาเด้อ แซ่บอีหลี บ่ได้ซื้อผักสดมา มีแต่ผักชี แซ่บ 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 หลานพะแล่ลืมหยัง ต้มไข่ ต้มไข่ไว้ บ่ต้องกินดอกอะ ฮ้อนๆเลย ฮ้อนจุ้มๆเลยนะ ข้าวเหนียวใหม่นึ่งฮ้อนๆ โอ้ย มีผักกะเดาเนาะ ยามนี้ หลานพะแล่ลืม หลานพะแล่เอาให้เบิ่งไป เบิ่ง ให้เบิ่งใกล้ๆหรือยัง ลืม ให้เบิ่งแล้ว อากาศร้อนร้อน นั่งกินอยู่หลังห้อง นี่จังนกบ่ ร้อนอีหลี มื้อนี้วันหยุดเนาะ เฮาเฮียพร้อมกัน ได้หยุดก็สภาพเป็นแบบเนี้ยเนาะ ข้าวเหนียวอันที่หลานพะแล่ไปเกี่ยวได้นะ สูบน้ำใส่ ผู้ใดได้เบิ่งคลิปบ่ ที่หลานพะแลกลับไปอยู่บ้านนะ ที่พ่อป่วยน่ะ ที่พาน้องไปสูบน้ำใส่ เราไปเกี่ยวอะ นี่ล่ะ กินข้าวเจ้าของเฮ็ดเอง ฮู้จักถึงคุณค่าเลย กว่าสิได้มาแต่ละเม็ด เกี่ยวหลุดมือห่วงหนึ่งเลยเก็บเอา มีอันอยู่เทื่อหนึ่งอันเนาะ น้องอยู่หม่องเฮ็ดงานเก่าอัน เขาเจ้าไปบ้านนำล่ะ แล้วทีเนี้ย แม่กับพ่อสีข้าวให้คือกัน สีข้าวให้ถุงปุ๋ยหยัง บัดนี้เอามา มากินอยู่กรุงเทพฯ เขาเจ้าหุงแบบ หุงทิ้ง หุงเต็มหม้อแล้วกินบ่เบิดแล้วก็ปล่อยให้เน่าแล้วก็ โอ้ หลานพะแลเสียดาย เสียดาย คิดในใจ โอ้ ลูกบ่เนาะ ว่าแม่กูเฮ็ดหยัง ก็เลยบอกแม่ว่า มันไปรอบรุ่นบ่ต้องให้มันละเด้อ มันเอามาหุงถิ่มหุงเล่นนะ บ่ฮู้จักคุณค่าของข้าวเนาะ ต้องให้ซื้อกินซุมื้อนี้ ถุงปุ๋ยหนึ่งก็หลายบาทเด้อ กิโลหนึ่งก็ 30 บาทแล้ว ถุงปุ๋ยหนึ่งมันจักกิโลเนาะ ก็พ่อก็แม่เฮาสิเฮ็ดได้ พอระหว่างทางนั้น เราไปค้านเกี่ยวอะ แต่สมัยตะกี้ แล้วปวดแอว ไปค้านเกี่ยวเอา เขาก็แห้งล่มๆ ฮ้อน ต้องให้ซื้อกินเอาเนาะจ้ะ ยามบ่มีนี่ โอ้ย บ่มีจักบาทเลยเด้ เงินซื้อข้าวก็บ่มี เคยบ่ หลานพะแลเคยเด้ ซอกหาถุงใดก็บ่มี หิวข้าว จำไว้เลย จำไว้จนฮอดมื้อตายเลย สิบ่กลับไปเป็นแบบนั้นอีกจักเทื่อ แซ่บ คันได้หมู่เนาะ หมู่คัก ข้าวก็ฮ้อน อากาศก็ฮ้อน สุดยอด คำสุดท้าย ข้าว นึ่งใส่กระติก นึ่งใส่กระติกน้ำไว้ ผู้ลางคนถามว่าคือบ่เห็นหลานเพิ่นเลยกินน้ำ กินอยู่จ้ะ แต่บ่ได้กินให้เบิ่ง บ่ได้กินน้ำขวดเด้ เอาขวดใหญ่ๆ อะ ขวดสิงห์ใหญ่ๆ อะ 5 ลิตร ไปกดเอา มื้อนี้มีกล้วยมาอ่างเพิ่นเด้อ มา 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 กินกล้วยกัน หอม หอม กล้วยหอม ห้าหกหน่วย 20 บาท เขาเจ้าขายอยู่ตลาด ซื้อมาแช่เย็น เย็นๆ กินแบบมีแฮง เลิกงานมาเมื่อยๆ กินเย็นๆ หวานๆ มีแฮง ไปแล้วจ้ะ 4 โมงแล้วเนาะ ไปแล้ว แล้วเท่าใดก็ขอบคุณจ้ะ ขอบคุณคนที่กดเข้ามาเบิ่งเนาะ ขอบคุณสำหรับการกดติดตามจ้ะ ไว้จั่งใดไว้เจอกันใหม่คลิปหน้าจ้ะ สวัสดีจ้า